జలుబు చేస్తే తుమ్ములొస్తాయి. ఇది చిన్న అనారోగ్య సూచన. దుమ్ము రేగి నాసికను తాకినా తుమ్ములొస్తాయి. ఇది ఓ క్రియకు ప్రతిస్పందన. అలాంటి తుమ్ముకి మనిషి అదృష్టానికి సంబంధమేమిటి? మనిషి అనేవాడికి తుమ్ములు రాకమానవు. మరి అత్యంత సహజమైన ఈ ప్రక్రియ చుట్టూ అసహజమైన నమ్మకాలు ఎలా ఏర్పడ్డాయి? అవి నమ్మకాలా, మూఢనమ్మకాలా? బయటకు వెళ్లేటప్పుడు ఎవరైనా తుమ్మితే టక్కున ఆగిపోతారు కొందరు. కాసేపు ఆగి మంచినీళ్లు తాగి కానీ కదలరు. అదేమిటంటే అపశకునమంటారు. నిర్లక్ష్యం చేస్తే అదృష్టం టాటా చెప్పి వెళ్ళిపోతుందని, దురదృష్టం దర్జాగా వచ్చి తిష్టవేస్తుందని అంటారు. కొందరైతే ప్రాణాపాయం ఏర్పడుతుందని కూడా భయపడుతుంటారు. ఓ చిన్న తుమ్ముకి ఇన్ని జరుగుతాయా అంటే సమాధానం చెప్పరు. కానీ ఖచ్చితంగా ఏదో జరుగుతుందని మాత్రం నమ్ముతారు. ఆ నమ్మకంలో నిజమెంత? హిందూ మతస్థుల్లో బయటకు వెళ్లేటప్పుడు తుమ్మడం మంచిది కాదు అనే నమ్మకం బలంగా ఉంది. అనారోగ్యం వల్ల వచ్చే తుమ్ములను ఎవరూ పట్టించుకోరు. కానీ బయటకు బయలుదేరుతున్నప్పుడు ఎవరైనా తుమ్మితే మాత్రం కంగారు పడిపోతారు. అపశకునమంటూ భయపడిపోతారు. అలాగే గడపకు అవతల ఒక్కాలు యువతల ఒక్కాలు ఉన్నప్పుడు తుమ్మితే ఆయుక్షీణమంటారు. అయితే ఇలా ఎందుకంటారు అన్నదానికి సశాస్త్రీయమైన ఆధారాలను మాత్రం ఎవరూ చూపించలేకపోతున్నారు. అలాగే బైబిల్ ప్రకారం దేవుడు మనిషిని మట్టితో తయారు చేసి అతడి నాసికా రంధ్రాల్లో జీవవాయువును ఊది ప్రాణం పోశాడు. దీన్ని బట్టి యూదుల్లో ఒక నమ్మకం ఏర్పడింది. జీవం ఎలా అయితే ముక్కు ద్వారా శరీరంలో ప్రవేశించిందో అలాగే బయటకు పోతుందని వాళ్ళు నమ్మేవారు. తుమ్మినప్పుడు వేగంగా బయటకు పోయే గాలితో పాటు శరీరంలోని జీవం బయటకు పోతుందని, అంటే ఆ వ్యక్తి చావుకు దగ్గరైనట్లేనని ఓ నమ్మకం వారిలో ప్రబలింది. ఈ నమ్మకం నుంచే ఎవరైనా తుమ్మినప్పుడు గీసుంతై తనడం మొదలైంది. అంటే మంచి ఆరోగ్యం కలుగునుగాక అని అర్థం. మనవాళ్లు కూడా చిరంజీవ అంటారు కదా, అలా అన్నమాట. తుమ్మినప్పుడు మన గుండె ఆ క్షణం తాత్కాలికంగా కొట్టుకోవడం ఆగుతుంది. తుమ్ము అనేది నాసికా రంధ్రాలలో ఏదైనా అడ్డుపడ్డప్పుడు వెంటనే ఊపిరితిత్తుల నుండి ముక్కు మరియు నోటి ద్వారా తొలగించే ప్రక్రియ. హఠాత్తుగా కాంతివంతమైన వెలుగుకు గురైనప్పుడు, ప్రత్యేకంగా కడుపు నిండుగా ఉన్నప్పుడు లేదా సూక్ష్మక్రిమి సంక్రమణం జరిగినప్పుడు తుమ్మటం జరుగుతుంది. ఈ కారణంగా దాదాపుగా 40,000 సూక్ష్మజీవులు సెకనుకి 100 మైళ్ళ వేగంతో గాలిలోకి విసిరబడతాయి. అందుకని ఆ సమయంలో అందరూ కాస్త ఇబ్బందికి గురవుతారు. మరి ఇది అశుభ కారణంగా ఎందుకు భావించారు? ప్లీజ్ లైక్ అండ్ సబ్స్క్రైబ్ అవర్ ఛానల్. లైక్ చేయండి, సబ్స్క్రైబ్ చేయండి.